ওই, উঠ, উঠ। মুতে দিয়া না কি রে? ইয়া দেখ, স্বর শুনে ঢিপাই। উঠ, উঠ। ছাগলটা ওর মুতে দিয়ে কি? মারি থাকে বাবা মোকে, মারি থাকে। বাপ গে, বাঁচনু। ভাগ্যওয়ালাটা মরবা দেখিল, মরমানি দেখিল, এবার দেখি রে কেঠান মুতিয়ে। अभी मजा आएगा ना भिड़ू। আর মুতে দিউ। ভাগ্যিস তো মরমানি দেখিল। মরবা ফের আছে নাকি? লুকাই রাখা লাগবে ওখানে, রাখা লাগবে যদি মরমা না আসে তাড়াতাড়ি। টাকা দিয়ে রাখু, নাহলে তো মরমা আসলে ওখানে ভিডিও লাজবা করবে। ফের এই ভিডিও ওয়ালা দেখবে, তো কবে বিছনা মুতরা, বিছনা মুতরা। লাগবে নিজেকে আলাদাই লাগবে, তার জন্য তাড়াতাড়ি করু। তো বারকাত মরমা আছে নাকি? মরমা দিয়ে এটা ফের খুবই ভয় লাগে। এই জায়গায় ঢুকতে না মরমা না আসে ফের। মরমা যেন আসে দেখে নি, তাড়াতাড়ি ঠিক করে দি। নাহলে ফের দিবে, এমনি ভয় লাগে মরমা। বাপরে, মরমা তো নি দেখিল, মরবা দেখো, মরবালে ভয় নাই, মরমা গেলি ভয় তো না দেখিল, এখন মোর কোনো ভয় নাই। এখন তো মরমা আসবে, এখন গেম খেলু, যেন মরমা বুঝা না পায়। এলা চুপ করে গেম খেলিম। মরমা ফের আসে নাকি দেখো তো এলা। तो रुको जरा, सबर करो। এই পিচুকুটু, কি সকাল হয়ে গেলে, বেলা 9টা 10টা বাজে গেলে, ঘুম থেকে উঠবার এখনো তোর ই নাই, শুধু খালি বিছনাত তুই মুতে দিস, তাহলে দেখবো তোক ধুবা লেজবা কমু দিঘিত, দেখবে তোক বিড়ি ছুয়ালা, তারপরে কিরকম লাগে তোর। নাই গে মা, মুই নি মুতু, মোবাইল দেখু মুই। মুই তো মুতে দিউ, মোর মা তো জানা নি পাল। অখন তো মুই বাঁচে গেনু, মোক বিছনাত ধুবা নি হবে। আর ব্রিটিশওয়ালা ডা নি পাবে, নি কবে আর বিছনা মুতরা। কুচকু তো উঠিয়ে না নাই ঘুমায়, ওয়ার মাক দেখে ভয়ও লাগে। না, 9টা বাজে গেল, ওয়াই উঠিয়ে না নাই, কে জানে। ডাকে উঠে এই পুচকুটু। পুচকুটু, উঠিস না নাই রে? মুই শুনু, তোর মা বলে সকাল সকাল ডাক দে, তুই বলে বিছনাত মুতে দি। অকাই তোকে উঠাই দিবা আসনু রে। এখন আর উঠিস না পুচকুটু, 9টা বাজে গেল। তার জন্য তোর মা গাল দেয় সকাল সকাল। হ্যাঁ? ও ডুমা, তুই মোক ডাক পাসি রে, সকাল সকাল রে। ডুমা, তুই ব্রিটিশওয়ালাক জানবার কই আসি দে, মুই বিছনাত মুতে দু। ভালো জন্য ডাক দিবা আসনু, ব্রিটিশওয়ালা যেন জানা না পায়, তুই দে বিছনাত মুতে দি। তুই আরো মোক উল্টা গাল দি। কি একটা খবর জানিস? কি খবর? পুচকুরুটা বিছনাত মুতে দেয়। হ্যাঁ? মুই বলে কা শুনি কি? এখন তো বুড়া গাধাটা বিছনা মুতে। হ্যাঁ, ওর মা না জানে নি বিছনাত মুতে দেখ। ছি, বেকারে বাক নাইন মারি মুই বাক। কি? এক বিছনা মুতরা লাইন মারি কু? হ্যাঁ, বাক ভালোবাসি নু মুই। ছি, বাক বেকারে লাইন মারনু মুই বাক। বিছনা মুতরা হয়ে থেকে তুই এক লাইন মারবো তুই? ঠিক আছে, তাহলে পুচকুরুক তাহলে এটা কথা কইস না। ঠিক আছে, নি কম আর মুই, চ বে। চ তাহলে পুচকুরুক তাহলে পুছমা। পুচকুরু, আচ্ছা, চ দেখো। পুচকুটু, সন্ধি, সন্ধি, সন্ধি। কি হল গে? পুচকুটু, তোর একটা খবর শুনিয়ে গের। কি খবর শুনিয়ান? তোর না একটা না ভালো খবর শুনিয়ে গের। কি ভালো খবর শুনিয়ে কুডি? তুই বলে বিছনা মুতে দি ফেলে। হ্যাঁ? তোকে তোমাক ফের কে কলে এটা কথা দে মুই বিছনাত মুতে দি? তুই ছোট করে বিছনা মুতে দি কো। বিছনাত মুতে দি তো কি হয়? বিছনাত মুতলে তো বেশি ভালো। বিছনাত মুতলে তো বেশি ভালো। ঠান্ডা লাগবে, গরম নি লাগবে, লাইনের বিলটাও বাঁচবে, আর গন্ধটাও আসবে, ঘুমাতে মজা আসবে। দেখি কেতন ভালো লাগে মোক। মুই যে তোক লাইন মারি, তুই ফের বিছনা মুতে দিয়ে কো। হ্যাঁ? তুই ফের মোক নকশা মারে, নকশা মারে লাইন মারি, তুই ফের মোক আগে ফের কা কইস কুডা? তোক যে মুই অনেক দিন ধরে ভালোবাসি। মুই যে তোক কবার না সাহসে নি পি মুই। অহংকার মুই যে শুনি, তুই বলে বিছনা মুতে দি। তোর মুই বেয়াও নি করিম আর তোর বিছনাখান মুই ধুবাও নি যাম। আজ থেকে তোর আর মোর ব্রেকআপ। ইস, আজকে তুই ফের কলো, আজকে ফের মোর এই ব্রেকআপ করে দিল, মোর মনটা ভাঙি গেল। প্লিজ তুই মোর সাথে লাইন মারে, আর মুই বিছনাত নি মুতিম, তোক বিছনা করে ধুবানি হবে, তারপরে বিয়া করমু। প্লিজ মোক কি করে দে, লাইন মার, লাইন মার, আর মোর কষ্টটা তুই কেনটা বুঝবো, তুই তো বিছনাত নি মুতি। ক্ষমা করে দে মোক, আর নি মুতিম মুই। ঠিক আছে, ঠিক আছে, মুই তাহলে শুচিম তাহলে। ঠিক আছে, তাহলে আমি তাহলে বাইর যাই, তুই তাহলে উঠে। ঠিক আছে, পরে মোক জলদি খবরটা দিব। ঠিক আছে, মোক জলদি করে কব, বেয়া করমু, তারপরে মুই বিছনাত মুতমু, তুই খাজবো, এটা ভালো হবে। ঠিক আছে, মুই তাড়াতাড়ি বাইর যাই, মুই মুতে দিয়ে ভুটিয়ালা খাজবা হবে, তার জন্য কিনে মুই। আমি তাহলে বাইর যাই। ইয়েস, মাইনাটা লিনু, এখন জলদি করে যাই, ওখানে ভুটিয়ালা খাজে দি। পরে শুনবে আমার খবর তো হবে না নি হবে এখন। रुको जरा, सबर करो। সুখী, তুই এক না বেয়া করে লে, মানে বেশি ফুটিছে। তো ঠিক আছে, হ্যাঁ, কই দিমু। চল তাহলে, জলদি যা, কই দিব তাহলে। পুচকু তো শুন তো, তোক না মুই না বেয়া করিম, ভাবে নুনু মুই। ঠিকই কলো, মোর মনটা খুশ হয়ে গেল, বেয়াটা করমু এখন। ये दिल क्या बोलता है, ये दिल। ধুমা সেটিং আর ধুমা সেটিং দিয়ে কদিন হবে? মুই যা কদিন ধুমা রোগ যায়, মুই ভালোবাসি। সুখী, তুই তাহলে বাইর যা, আমি এখন আলাদা করলাম। জলদি যাই, আমি ধুমারক পাই আসি। আমি তাক ভালোবাসি। ওই তো ধুমারও আছে। ধুমা, শুন না, একটা কথা আছে। কি কথা, কি কথা? মুই না তোক না ভালোবাসি। তুই মোক ভালোবাসি কো? হ্যাঁ, মুই তোক না খুবই ভালোবাসি। সুখী আর পুচকুরু তো বিয়া করলি, বাচ্চা, হামরু বিয়া করলি। ঠিক আছে, তুই যখন মোক ভালোবাসি, ওরা যখন বিয়া করলে, চ, হামরু করে লি বিয়া। তো পুচকুরু, তাহলে আমরা তাহলে বেরবাই যাই। উচিত। হ্যাঁ, বৃষ্টি ফের ধুমার সঙ্গে বিয়া করে লিল। ঠিকই তো গে। বৃষ্টি, একটা কথা শুনতে। কি হল, কি হল? মোক ফের না কয় কোনো তুই ধুমাক ফের বিয়া করে লিল কো। মেঘ না অনেকদিন ধরে ভালোবাসি বেশি করে, মেঘ অকল বিয়া করে না। তাহলে শিখে থাক, মো তাহলে শিখে থাক।